దిక్కుల్లో ప్రేమంతున్నా ఓ మనసే ఉన్నా మనసిచ్చే తోడే జతక. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు తెలుగు టెక్ ఎడిటింగ్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఈ వీడియోలో ఒక అద్భుతమైన వాట్సాప్ స్టేటస్ కోసం చాలా అంటే చాలా కష్టపడి ఒక బ్యూటిఫుల్ లవ్ లిరికల్ వాట్సాప్ స్టేటస్ వీడియోని అయితే డిజైన్ అయితే చేశాను. సో కేస్ బేసికల్గా మీ అందరికీ క్లారిటీగా మీకు ఎక్స్ప్లెయిన్ చేయాలంటే కూడా ఈ వీడియోకు మనకు అనేది లేయర్స్ అనేది ఎక్కువగా యాడ్ చేయాల్సినది అనేది ఉంటుంది. అలాగే మనం యాడ్ చేసిన ఫొటోస్కు కొంచెం కీ యానిమేషన్ అనేది ఉంటుంది. సో కీ యానిమేషన్ని మీరు ఏ విధంగా ఎలాగనేది యాడ్ అనేది చేసుకోవాలో మీకు పర్ఫెక్ట్గా క్లారిటీగా మీకు అర్థం కావాలి అంటే కూడా స్కిప్ చేయకుండా ఎండ్ వరకు అయితే కూడా చూడండి గే. సో మీకు అప్పుడే పర్ఫెక్ట్ క్లారిటీ అనేది వస్తుంది గే. సో మీకు అనేది అండ్ అలాగే సింపుల్గా కూడా మనకు అనేది ఎడిటింగ్ అనేది కూడా చేసేసుకోవచ్చు గే. సో ఇంతవరకు ఈ వీడియోకి మీరు లైక్ చేయకపోతే కూడా లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకొని పక్కన ఉన్న బెల్ ఐకాన్ని మీరు యాక్టివేట్ చేసేసి ఆల్ పైన అయితే కూడా ట్యాప్ చేయండి ఫ్రెండ్స్. సో నేను పెట్టే ప్రతి ఒక్క ఎడిటింగ్ వీడియోలు మీరు మిస్ కాకుండా ముందుగా మీరే చూడగలరు, మీకే నోటిఫికేషన్ అయితే వస్తుంది. వీడియోకు కావాల్సిన మెటీరియల్స్ అన్నీ మీకు కింద డిస్క్రిప్షన్లోనే లింక్ అయితే ఇస్తాను, అక్కడి నుంచి మీరు అనేది డౌన్లోడ్ అయితే చేసుకోండి. సో ఎటువంటి పాస్వర్డ్ అయితే మనకు అనేది ఉండదు, ఈజీగా మీరు డౌన్లోడ్ చేసుకొని సింపుల్గా మీరు అనేది యూజ్ అనేది చేసేసుకోవచ్చు. సో ఇప్పుడైతే కూడా లేట్ చేయకుండా మనము టాపిక్లోకి అయితే వెళ్ళేద్దామా ఫ్రెండ్స్. సో లెట్ గెట్ స్టార్టెడ్. ఫ్రెండ్స్, మీ యొక్క మొబైల్లో కైన్మాస్టర్ అప్లికేషన్ని మీరు ఓపెన్ చేయండి. సో లేకపోతే కూడా వీడియో కింద డిస్క్రిప్షన్లో లింక్ అయితే ఇస్తాను, అక్కడి నుంచి మీరు అనేది క్లిక్ చేసి డౌన్లోడ్ చేసుకొని ఇన్స్టాల్ చేసేసి ఓపెన్ చేసేసాక క్రియేట్ నౌ పైన మీరు ట్యాప్ చేసి 16:9 రేషియోని మీరు సెలెక్ట్ చేసుకొని ఇక్కడ మీరు నెక్స్ట్ అన్ ఆప్షన్లోకి వెళ్ళేసేయండి. ఫ్రెండ్స్, మీకు ఈ వీడియో అనేది కింద లింక్ అయితే ఇస్తాను, అక్కడి నుంచి మీరు అనేది డౌన్లోడ్ అయితే చేసుకొని ఇన్స్టాల్ చేసేసుకోండి. సో మీరు అనేది సో ఓపెన్ చేసేసుకున్న తర్వాత దీన్ని మీరు ఇలాగ సెలెక్ట్ చేసేసాక ఇక్కడ మీరు స్పీకర్ పైన మీరు ట్యాప్ చేసి మళ్ళీ స్పీకర్ ఐకాన్ పైన మీరు ట్యాప్ చేసి టిక్ మార్క్ అనేది ఇచ్చేసేయండి. సో ప్లే చేసి చూసుకున్నట్లయితే బ్యాక్గ్రౌండ్లో మనకి ఎటువంటి సాంగ్ ఉన్నా మనకు అనేది రిమూవ్ అనేది అయిపోతుంది. అలాగే మళ్ళీ మీరు లేయర్లోకి వెళ్ళేసి ఇక్కడ మీరు మీడియాలోకి వెళ్ళేసేయండి. సో గైస్, మీరు ఎవరి ఇమేజ్ అయితే మీరు యాడ్ చేయాలనుకుంటున్నారో వారి యొక్క ఇమేజ్ బ్యాక్గ్రౌండ్ అనేది మీరు రిమూవ్ చేసుకోండి. ఎలా రిమూవ్ చేసుకోవాలో తెలియకపోతే కూడా కింద వీడియో కింద డిస్క్రిప్షన్లో లింక్ అయితే ఉంటుంది, దాన్ని మీరు ఫాలో కాండి గైస్. సో ఈ విధంగా మీరు అనేది జూమ్ అనేది తక్కువగా అనేది చేసేసుకొని ఇక్కడ మీరు అనేది మూన్లో మీ యొక్క ఫొటోస్ని అంటే బాయ్ ఫ్రెండ్ అయినా కానివ్వండి, మీ యొక్క గర్ల్ ఫ్రెండ్ అయినా కానివ్వండి గైస్. సో ఇలాగా యాడ్ అనేది చేసేసుకొని ఇక్కడ మీరు అనేది క్రాపింగ్లోకి వెళ్ళేసి మాస్క్ను మీరు ఎనేబుల్ అనేది ఇచ్చేసి ఫీదర్ అనేది మీరు ఫుల్గా మీరు అనేది అప్లై చేసేసుకొని టిక్ మార్క్ అనేది ఇచ్చేసేయండి. సో ఈ విధంగా మీరు ఇమేజ్ని మీరు ఎండ్ వరకు అయితే కూడా డ్రాగ్ అనేది చేసేసుకోండి. సో ఇలాగ డ్రాగ్ చేసుకున్న తర్వాత లేయర్లోకి వెళ్ళేసి మళ్ళీ మీరు మీడియాలోకి వెళ్ళేసేయండి. ఫ్రెండ్స్, మీకు ఈ యొక్క ఇమేజ్ అనేది కింద లింక్ అయితే ఇస్తాను, అక్కడి నుంచి మీరు డౌన్లోడ్ అయితే చేసుకొని ఈ ఇమేజ్ కూడా మీరు అనేది ఈ విధంగా మీరు జూమ్ చేసేసుకొని ఎండ్ వరకు అయితే కూడా డ్రాగ్ అయితే చేయండి. సో ఇలాగా సో ఈ విధంగా డ్రాగ్ చేసేసాక లేయర్లోకి వెళ్ళేసి అదేవిధంగా ఇక్కడ మీరు ఎఫెక్ట్స్లోకి వెళ్ళేసేయండి. సో మనకు అనేది రిపుల్ అనే ఒక ఎఫెక్ట్ అయితే ఉంటుంది, మీరు అనేది కైన్మాస్టర్లోనే మీరు డౌన్లోడ్ అయితే చేసుకోండి. సో ఈ యొక్క రిపుల్ అనే ఎఫెక్ట్ని మీరు ఇక్కడ ఫస్ట్ ఆప్షన్ని మీరు సెలెక్ట్ చేసేసుకొని బ్యాక్ అనేది వచ్చేసి దీన్ని మీరు ఈ విధంగా ఇలాగనేది జూమ్ చేసేసుకొని ఇలాగ మీరు యాడ్ అనేది చేసేసుకోండి. సో ఈ విధంగా మీరు అనేది సో ఇలాగ యాడ్ అనేది చేసేసుకున్న తర్వాత ఇదే ఎఫెక్ట్ అనేది వీడియో ఎండ్ వరకు అయితే కూడా డ్రాగ్ అనేది చేసేసుకొని అదేవిధంగా ఇక్కడ మీరు అనేది ఒక 5 సెకండ్స్ లేదా 4 సెకండ్స్ వరకు మీరు అనేది ఇలాగా ముందుకు స్క్రోల్ చేసుకుంటూ కత్తర్ సింబల్ పైన మీరు ట్యాప్ చేసి థర్డ్ ఆప్షన్ పైన మీరు ట్యాప్ చేయండి. సో ఈ విధంగా మీరు అనేది సో 30 సెకండ్స్ వరకు ఇలాగే మీరు అనేది ట్రిమ్ చేసేసుకోండి. సో ఇలాగా సో ఇక్కడ మనకు అనేది ప్లే చేసి చూసుకున్నట్లయితే చూడండి. సో మనకు అనేది కింద వాటర్ అనేది ఏ విధంగా ఫ్లో అవుతానట్టు మనకు అనేది ఉంటుందో సో ఇలాగనేది ఉంటుంది. సో మనకు సో ఈ విధంగా ఎడిట్ చేసుకున్న తర్వాత లేయర్లోకి వెళ్ళేసి అదేవిధంగా మీడియాలోకి వెళ్ళేసేయండి. ఫ్రెండ్స్, మీకు అనేది ఒక బోట్ ఇమేజ్ అనేది కింద లింక్ అయితే ఇస్తాను, డౌన్లోడ్ అయితే చేసుకొని దీన్ని మీరు ఈ విధంగా జూమ్ అనేది తక్కువగా చేసేసుకొని సో ఇలాగ మీరు అనేది యాడ్ అనేది చేసేసుకోండి. గైస్ ఇక్కడ మీరు అనేది సో ఇదే ఇమేజ్ అనేది వీడియో ఎండ్ వరకు అయితే కూడా డ్రాగ్ అయితే చేసేసుకోండి. సో డ్రాగ్ చేసుకున్న తర్వాత ఇదే ఇమేజ్ని మీరు ఏం చేస్తారంటే గైస్ సో డిలీట్ ఆప్షన్ పైన తలంచోకి గుర్తుంది చూడండి, దానిపైన మీరు ట్యాప్ చేసి లాస్ట్ వరకు అయితే కూడా స్క్రోల్ అప్ చేసి ప్లస్ ఐకాన్ పైన మీరు ట్యాప్ చేసేసి సో గైస్ దీన్ని మీరు ఏం చేస్తారంటే గైస్ సో ఇక్కడ మీరు
ఈ విధంగా మీరు ముందుకు స్క్రోల్ చేసేసి టిక్ మార్క్ అనేది ఇచ్చేసేయండి. సో, మనకు అప్పుడైతేనే మనకనేది వీడియోకు పర్ఫెక్ట్‌గా అనేది ఉంటుంది. చూడండి గైస్, సో, ఏ విధంగా మనకనేది మూవ్ అవుతుందో ఇలాగనేది ముందుకు మూవ్ అవుతుంది. అలాగే లేయర్‌లోకెళ్ళేసి మీడియాలోకెళ్ళేసేయండి. సో, గైస్, మీకు ఇష్టం వచ్చిన ఇమేజ్ అనేది మీరు సెలెక్ట్ చేసుకొని ఎండ్ వరకైతే కూడా డ్రాగ్ అయితే చేసేసుకొని, అదే విధంగా ఇక్కడ మీరు ఏం చేస్తారంటే గైస్, సో, జూమ్ అనేది తక్కువగా చేసేసుకొని ఈ యొక్క బోర్డ్‌లో మన యొక్క ఫోటో యాడ్ అయ్యే విధంగా మీరు సెట్ చేసుకొని క్రాపింగ్‌లోకి వెళ్ళేసి మాస్క్‌ని మీరు ఎనేబుల్ అనేది ఇచ్చేసి ఫీదర్ అనేది మీరు కొద్దిగా లైట్‌గా మీరనేది ఇలాగా అప్లై చేసేసుకొని టిక్ మార్క్ అనేది ఇచ్చేసి ఇదే ఇమేజ్‌ని మీరు డిలీట్ ఆప్షన్ పైన తలంచేయి గుర్తు పైన మీరు ట్యాప్ చేసేసి లాస్ట్ వరకు అయితే కూడా స్క్రోల్ అప్ చేసేసి ప్లస్ ఐకాన్ పైన మీరు ట్యాప్ చేసేసి సో గైస్, దీన్ని మీరు మళ్ళీ ఇలాగ డ్రాగ్ చేసేసి టిక్ మార్క్ అనేది ఇచ్చేసేయండి. సో, మనకనేది అట్ ది సేమ్ టైంలో మనకనేది ఈ విధంగా మనకు మూవ్ అవుతా వస్తుంది గైస్. సో, మనకనేది ఇలాగ ఎడిట్ చేసుకున్న తర్వాత లేయర్లోకి వెళ్ళేసి మీడియాలోకి వెళ్ళేసేయండి. ఫ్రెండ్స్, మీకు ఈ వీడియో అనేది కింద లింక్ అయితే ఇస్తాను. అక్కడి నుంచి మీరు డౌన్లోడ్ అయితే చేసుకొని దాన్ని మీరు సెలెక్ట్ చేసుకొని ఇక్కడ మీరు బ్లెండింగ్లోకి వెళ్ళేసి ఇక్కడ మీరు స్క్రీన్ పైన మీరు ట్యాప్ చేసేసి బ్యాక్ అనేది వచ్చేసి జూమ్ అనేది తక్కువగా చేసేసుకొని ఇక్కడ మీరు యాడ్ అనేది చేసేసుకోండి గెస్. సో, సాంగ్ ప్లే చేస్తే కాపీరైట్ వస్తుంది కాబట్టి నేను మ్యూట్లో పెట్టేస్తున్నాను. సేమ్ యాజ్ ఇట్ ఈస్గా ఇక్కడ డిలీట్ ఆప్షన్ పైన తలంచే గుర్తు పైన మీరు ట్యాప్ చేసేసి లాస్ట్ వరకు అయితే కూడా స్క్రోల్ అప్ చేసేసి ప్లస్ ఐకాన్ పైన మీరు ట్యాప్ చేసేసి దీన్ని మీరు ఈ విధంగా ముందుకు జరిపేసుకొని టిక్ మార్క్ అనేది ఇచ్చేసేయండి. సో గైస్, ఇక్కడ మనకనేది ప్లే చేసి చూసుకున్నట్లయితే సో గైస్, ఈ విధంగా మనకనేది లిరికల్ కూడా మనకి ఈ విధంగా అనేది మూవ్ అవుతా వస్తుంది గైస్. సో, చూడనీకి మనకు చాలా ఎక్సలెంట్గా అనేది ఉంటుంది. అలాగే మనకు లిరిక్స్కు అనేది మీరు ఏం చేస్తారంటే గైస్, సో, ఇంకా గ్లో ఎఫెక్ట్ మీకు కావాలనుకుంటే ఇక్కడ అడ్జస్ట్మెంట్లోకి వెళ్ళేసి ఇక్కడ ప్రతి ఒక్క ఆప్షన్ని మీకు కన్వర్టబుల్ అయ్యే విధంగా లిరికల్ అనేది అడ్జస్ట్ చేసేసుకొని టిక్ మార్క్ అనేది ఇచ్చేసి లేయర్లోకి వెళ్ళేసి మీడియాలోకి వెళ్ళేసేయండి. ఫ్రెండ్స్, మీకు అనేది ఒక స్నో ఎఫెక్ట్ అనేది వీడియో కింద లింక్ అయితే ఇస్తాను. డౌన్లోడ్ అయితే చేసుకొని కత్తర్ సింబల్ పక్కన మిడిల్ ఆప్షన్ పైన మీరు ట్యాప్ చేసి స్లిప్ స్క్రీన్ అనేది ఫుల్ అనేది ఇచ్చేసి స్పీకర్ పైన మీరు ట్యాప్ చేసి మళ్ళీ స్పీకర్ పైన మీరు ట్యాప్ చేసి బ్యాక్ అనేది వచ్చేసి బ్లెండింగ్లోకి వెళ్ళేసి స్క్రీన్ పైన మీరు ట్యాప్ చేసేసి టిక్ మార్క్ అనేది ఇచ్చేసేయండి. సో గ్యాస్, మనకి ఈ విధంగా మనకు అనేది స్నోఫాల్ ఎఫెక్ట్ అనేది ఇలాగనేది వస్తుంది. సో, మళ్ళీ మీరు లేయర్లోకి వెళ్ళేసి ఇక్కడ మీరు మీడియాలోకి వెళ్ళేసేయండి. ఫ్రెండ్స్, మీకు ఈ యొక్క ఇమేజ్ అనేది కింద లింక్ అయితే ఇస్తాను. అక్కడి నుంచి మీరు డౌన్లోడ్ చేసుకొని కింద కార్నర్లో మీరు ఈ విధంగా మీరు సెట్ చేసేసుకొని ఇదే ఇమేజ్ అనేది వీడియో ఎండ్ వరకు అయితే కూడా డ్రాగ్ అయితే చేయండి గైస్. సో, ఈ విధంగా మీరు అనేది సింపుల్ వాట్సాప్ స్టేటస్ వీడియోని మీరు ఎడిటింగ్ అనేది చేసేసుకోవచ్చు. ఈ విధంగా ఎడిట్ చేసుకున్న తర్వాత యారో సింబల్ పైన మీరు ట్యాప్ చేసి మీకు కావాల్సిన మెగాపిక్సెల్ ఫ్రేమ్ రేట్ అనేది 13 ఇచ్చేసి అడ్జస్ట్ చేసేసుకొని సేవ్ పైన మీరు ట్యాప్ చేయండి ఫ్రెండ్స్. సో, థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్ బాయ్ ఫ్రెండ్స్.